悲无垢白莲花摘录，忏悔为世罪障三途尽摧宝蛮。Om Mani Padme Hum Aya Loka Shuri Namo。顶礼圣尊大悲王世间自在观世音，劫着众多恶业有情为世罪障忏悔法，根断三途声闻之锋利金剑，浊净烦恼业习罪障之无漏甘露瓶，诸圣者之大悲钩索，增上升及解脱之道梯，引领极乐世界之导师，照见佛陀尊严之明灯。圣观世音双眸泪珠化二度母，垂视六道有情众生，照见佛教浊恶事实，诸人恶业烦恼黑暗所致之故，为是即造十不善业，果报三途，苦难俱说，举身自扑，闷绝必地，悲厉难抑，涕泣而于圣者座前白言：呜呼，圣尊观世音，世界护主通方便，浊世劫中所生人，于十善业不生喜，去入十恶业道中，恶业造故，劣身祸，今生为世罪障行，来世果熟地狱处，阎罗狱卒面狰狞，计算善恶较晨细，地狱痛苦特悲惨，炎热地狱倍恐惧，寒冷地狱极哀怜，近边无定异常苦，三种恶趣不堪说，砍杀短寿负债故，所生受限未竟死，末时劫堕地狱中，劫空亦无解脱故，五倍痛苦绝念息，众生护主其悲事，为是不善罪忏法，犹如日从云中出，无垢莲花至光芒，催请于我等演说。如是其请故，观世音告曰：善哉菩萨母，汝为众生发起殊胜菩提心。往昔初劫，毗婆尸佛、尸弃佛、毗舍浮佛、遣除邪信佛、拘留孙佛、迦那迦牟尼佛、迦叶佛、释迦牟尼佛等转法轮时，未意坐前，未听教令，未守誓言，若神若魔若人等众。佛教着世之时，转为人身，有者非尊阳尊，欺狂众生；复有伪作沙门，贪利求财，商贾贩艺，心行狡诈；复有冒充尼师，佯装苦行，不守昧耶，极虑异故，毁佛圣教；复有贪着信财，心行谄狂，是故为世即造罪障；复有伪作官吏国主，兴起兵甲，滋生事端；复有生为庶民，不喜食善，造十恶业，并为犹如母犬女人，为是即造罪障之故，去入地狱。尔时名曰无垢白莲花此观世音经。观世音化身之巨猿补特伽罗，勇猛精进，修持此法，十方诸佛及菩萨名，称念大礼拜故，众多有情恶业罪障悉皆清净，脱三途苦，勿疑化生圣观世音刹土之中。Om Mani Padme Hum，救度部位至尊母，六字真言当唱诵，三世诸佛之密意。经随六字真言咒，仅念一遍之功德，诸佛如来难言说。百劫所有诸罪障，运用六字真言光，犹如日生黑暗除，清净并且获大乐。六道有情得乐法，十方一切诸佛陀威力加持所集聚，即是咒王六字名。Om Mani Padme Hum，是必三途门横关，是断头生锋利剑，
是遂地狱行任时，是真解脱木马车，是通增上升阶梯。Om Mani Padme Hum 舍，三护主与慈世尊，五部如来妙吉祥，以及三世诸佛陀，威力加持摄入 Om， 消泯千堕之痛苦，断除投生天界涯。Om Mani Padme Hum 舍，般若蜜多大佛母，至尊度母宁促母，诸多愤怒母尊重，威力加持摄入妈，消泯夺命边歌苦，断除投生飞天涯。Om Mani Padme Hum 舍，护主无量光佛陀，法身报身应化身，十方一切诸如来，威力加持摄入呢，消泯生老病死苦，断除投生人去涯。Om Mani Padme Hum 舍，世间自在观世音，千手千眼11面，千菩萨及菩萨母，威力加持摄入背，消泯捕杀一时苦，断除投生畜生涯。Om Mani Padme Hum 舍，七佛释迦能仁尊，过去未来及现在，贤妙劫中千佛陀，威力加持摄入美，消泯寒冷饥渴苦，断除投生恶鬼涯。Om Mani Padme Hum 舍，密主大力金刚手，五部饮血父母尊，济怒百尊之坛城，威力加持摄入轰，消泯寒热烧煮苦，断除投生地狱涯。Om Mani Padme Hum 舍，诵此六字真言故，烦恼五毒法界消，具五智慧密意显，断除投生六去涯。六身及六智慧具，菩提萨埵大地缘，获得观音之果位。Om Mani Padme Hum 舍，顶礼圣者大悲观世音。爱玛火，顶礼供养皈依十方三世诸佛菩萨，祈请我与无量有情无始以来所造一切唯识罪障悉皆清净。Om Mani Padme Hum 舍，顶礼护主无量光普遍阎王佛，吾无间罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼无量光善妙月王佛，十不善业及唯识愿清净。Om Mani Padme Hum 舍，顶礼毗婆尸无垢王佛，危害金刚阿舍离身体之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼头具宝髻变生圣者功德佛，弑父之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼妙慧娑罗树利王佛，弑母之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼普救无畏轮回尊佛，是阿罗汉之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼变显善妙佛，是阿罗汉尼之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼圣散吉祥佛，杀害比丘之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼妙莲吉祥佛，杀害比丘尼之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼92000为名无死古音王佛，杀害优婆塞之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼66000为名燃灯佛，杀害优婆夷之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼圣尊能仁大力王佛，杀害沙弥之罪及唯识愿清净。Om Mani Padme Hum 舍，顶礼发光智慧鼎盛床王佛，杀害沙弥尼之罪及唯识愿清净。
唵嘛呢呗咪吽舍，顶礼金刚藏不动王佛，杀害平庸士夫之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼宝花尊胜佛，杀害妇女之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼战莲镇伏佛，杀害官吏国主之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼文殊智慧辩知佛，杀害金刚阿舍离、金刚兄妹之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼无垢王菩提生佛，下毒之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼大日如来佛，杀猪之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼金刚萨埵佛，杀蛇之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼宝生佛，杀马之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼无量光佛，捕杀飞禽之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼不空成就佛，杀犬之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼施圣龙王佛，捕杀青蛙、螃蟹、鱼类、蝌蚪等罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼焰光极明佛，捕杀旱獭、沙獾之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼力主金刚手佛，杀害虎、豹、熊、罴、豺狼等罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼菩提灯日光满佛，贪游熄灯之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼不容彰显永见王佛，发起兵戈斗争之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼妙月辩知慧王佛，杀猴之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼珠宝勇士及喜狮子罪名佛，掠夺之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼圣相妙力佛，杀害家畜天毒之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼吉祥水天无垢白莲佛，杀羊之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼相向永行力王佛，杀害大象、驼物、牛之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼离垢世间自在慧光佛，杀害食草野生动物之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼圣王镇伏佛，杀害狮、灶等微小生命之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼具世宝月光佛，区域耕田乘骑马牛之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼无量圣解不空眷所王佛，猖狂诈骗获悉之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼圣者千手千眼永拔轮回虚空王，毁坏地狱、田地、楼宇、家宅，伤害亲眷等罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼美颜顶王菩萨摩诃萨，不逾取之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼地藏菩萨摩诃萨，非犯行之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼普贤菩萨摩诃萨，邪淫之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼虚空藏菩萨摩诃萨，妄语之罪及为士，愿清净。唵嘛呢呗咪吽舍，顶礼观世音菩萨摩诃萨，两舌之罪及为士，愿清净。
唵嘛呢呗咪吽舍，顶礼除盖障菩萨摩诃萨，其余之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼慈氏菩萨摩诃萨，恶口之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼文殊菩萨摩诃萨，占有欲之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼大势至菩萨摩诃萨，害心之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼智慧海音菩萨摩诃萨，邪见之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼妙音母菩萨摩诃萨，贪着上师金刚阿舍离金刚兄妹信财之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼拉塞姆菩萨摩诃萨，贪着塔物之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼马列姆菩萨摩诃萨，佯装经忏及亵渎佛经之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼格德姆菩萨摩诃萨，恶心出佛身血之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼甘德姆菩萨摩诃萨，贩卖佛经获利之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼布贝姆菩萨摩诃萨，焚烧摧毁三宝所依之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼德贝姆菩萨摩诃萨，贩卖三宝所依获利之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼阿洛给姆菩萨摩诃萨，破戒之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼呢德姆菩萨摩诃萨，享用僧团信财之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼白度母绿度母菩萨摩诃萨，破斋戒之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼普贤王佛部金刚部珍宝部莲花部结摩部等诸佛父，施毁应修三昧耶之罪及为是愿清净。唵嘛呢呗咪吽舍，顶礼普贤母法界自在母佛言母玛玛格母白衣母誓言度母等诸佛母，施毁应取三昧耶之罪障及为是愿清净。唵嘛呢呗咪吽舍，顶礼大圣黑热嘎布达黑热嘎班杂黑热嘎瑞那黑热嘎贝玛黑热嘎伽玛黑热嘎等淫血愤怒诸尊，施毁因行三昧耶之罪障及为是愿清净。唵嘛呢呗咪吽舍，顶礼捉得秀日母佛部空行母金刚部空行母珍宝部空行母莲花部空行母事业部空行母等诸愤怒母众，施毁不弃三昧耶之罪障及为是愿清净。唵嘛呢呗咪吽舍，顶礼处马摩巴母净僧哈巴母刹曼事业四母自在28母等众瑜伽母，施毁应知三昧耶之罪障及为是愿清净。唵嘛呢呗咪吽舍，顶礼莲花生阿舍离龙树菩萨阿底峡尊者那洛巴尊者布瓦巴尊者佛密尊者大乐僵尸轰前嘎拉无垢有及金刚阿舍离等诸持名，施毁内密成三昧耶之罪障及为是愿清净。唵嘛呢呗咪吽舍，顶礼诸声闻独觉阿罗汉菩萨，破内菩萨戒之罪障及为是愿清净。唵嘛呢呗咪吽舍，顶礼过去现在未来贤劫1002诸佛及其眷属，
破外生文律义之罪障及为士愿清净。嗡嘛呢呗咪吽舍，顶礼安住十方三世千万亿挪由他百千等同恒河沙数如来，我与无量诸有情身语意所断无论大小众生之命，以及佛之身语意为对境，心口行为所造为世之业恼罪障，愿清净。嗡嘛呢呗咪吽舍，南无萨瓦达他嘎达布达希尔萨多吽，那地堂界那亨达嘎悉地悉地不悉地，先听个人耶娑哈。顶礼圣者观世音菩萨，佛教濒临浊世边际时，教授无凭骗徒狂众时，自序未熟行持利他时，心绪无解于他讲法时，无愧僧人行为狡诈时，无耻咒事施毁昧耶时，割悉身着俗衣经商时，无修尼师杀害孩子时，贪图信财发誓行骗时，诸人希劫行持罪业时，天战人战饥馑兵戈时，黑法魔教遍布大地时，白衣口中宣讲修行时，着魔女人显现神通时，男女死鬼现前走行时，病类各异厉鬼猖獗时，受限未尽非时殒命时，人畜患病瘟疫流行时，如来教言评价争论时，父系兄弟戏强猜疑时，离间道友以剑杀害时，身与意依商品交换时，不依奢离自作主张时，汉藏恶兆互牵邪行时，夏冬失去雨水不调时，恶岁霜雹饥馑来临时，释迦佛教濒临隐没时，众多有情堕入阿鼻狱，具足善缘补特伽罗者，望会即是众人聚会处，自己观为大悲之身矣。空悲智辩双运境界中，身语意三恭敬具诚信，善会忌怒尊身之坛城，一切身语意处妙陈设，外内秘密供养广大行。圣者大悲心随之精要，无垢分陀利花经典中，诸圣者之名号若称颂，千劫所造一切罪障尽。此诸圣者殊圣之名号，以纯金粉书成经卷后，日诵亦或经轮中转动，见闻接触己者之男女，父母为主六道诸有情，一时马牛乳牛及门犬，乡土之处数取有情众，三界为是罪障悉清净。无上真性菩提将获得，烦恼垢离禅定智慧智。此经谁若代写及诵持，成为诸如来子佛果获。仅诵此经一遍之功德，等同读诵如来大藏经。具缘补特伽罗执此经，昼夜恒时精进而行持，微恶犹如施己般净除，微善去入菩提道之中，生世业恼罪障悉清净，与诸佛陀身意相等同，具足增上七德佛果获。唵嘛呢呗咪吽舍，为指此经圆缺者，三途痛苦生畏惧，杀害复救人马犬，造作无间罪业者，寒热地狱痛苦中，百劫亦无解脱时，持诸佛陀名号故，恶趣地狱连根除，获得增上之大乐。唵嘛呢呗咪吽舍，断除嗔重舍命故，外气已断内未息，成山木般大黑蛇，周身缠绕而恐出。不睹圣者之尊严，正法音声亦无闻，须弥大山之底下，
投身泥潭离龙圈，感受恶趣地狱苦，持诸佛陀名号故，智慧光明日轮生，法音广大遍三界，圣者射出慈悲钩，解脱恶趣地狱处，如金刚般密意得。唵嘛呢呗咪吽舍，断除学士之命根，一世当中无恶趣，而后地狱相不拉，金刚地狱处堕落，千劫亦无解脱时，持诸佛陀名号故，烦恼障尽正念摄，痛苦尽除行忏悔，解脱金刚地狱处，实地果位自在得。唵嘛呢呗咪吽舍，施毁誓言亦属果，赤然铁柱房室中，身语异处弥有量，须弥大山即铁枝，重压脑后舌根拔，燃火铁柱离巨更，堕落无间地狱中，于身语意之诸处，彼未尽间无解脱，持诸佛陀名号故，唯是业恼罪障尽，解脱无间地狱处，大乐圆满密意得。唵嘛呢呗咪吽舍，丧失财物黑乌头，进入内脏命断送，丧失财物炽然火，碰触身体被焚毁，贪图众多之信财，占有欲及窃夺故，投生咽口恶鬼中，赴死复苏痛苦受，百劫亦无解脱时，持诸佛陀名号故，无勤受用大宝藏，消除恶鬼饥渴苦，明照无执禅定现。唵嘛呢呗咪吽舍，如是此诸佛陀之圣号，非勤走兽耳根若听闻，智慧明亮去入菩提道，犬及女人耳根若听闻，五毒障离轮回生门闭，此经所在之地及常义，有情恶业烦恼罪障尽，彼第八部嗔息具慈心，人及处及瘟疫不生起，众生吉祥幸福享安乐，无上果位来世愿获得。唵嘛呢呗咪吽舍，名为圣者大悲无垢白莲经，凡执此法无有不成佛，此为大悲誓言之精髓。二位至尊度母结集矣，并用神通力以梵文书于黄纸上。当二位至尊度母亲自交给龙树菩萨之化身龙圣床的转世大悲化身殊胜护主轰拉邓登的时候，他见到了大悲无垢莲花化身而来之法主名称莲花者。尔时身神太岁与香神喜姿作祈请，鬼域狮子寂静处，无谬书写境，文书者隔热加灿，经言持此一遍之功德，等诵一遍大藏经。唵嘛呢呗咪吽舍，唵巴巴拉嘎别嘛呢扎别，达坦嘎达达日哈呢嘛呢萨扎别，巴嘛拉桑嘎拉冈巴拉吽吽佐拉，巴丹巴罗格典格黑阿迪车典嘎别梭哈，贝玛达拉阿摩干扎呀的滋日梭哈。唵宾扎萨多萨玛呀玛呢巴拉呀宾扎萨多电诺巴地产者着没巴瓦苏都有没巴瓦苏不有没巴瓦阿那拉多没巴瓦萨瓦斯的没扎耶查萨瓦干嘛斯扎没做东耶热样么个热红哈哈哈哈火班嘎万萨瓦达坦嘎达宾扎玛没门扎宾扎巴瓦玛哈萨玛呀萨多阿红。末法时代的众生大多不信因果，造作恶业，肆无忌惮。为了悲悯这些有情众生，第三世藏卡活佛慈诚加灿，于火鸡年藏历8月，将此经翻译成汉文，愿吉祥。